హాయ్ వెల్కమ్ టు ఐటీ టీవీ ద వాయిస్ ఆఫ్ ఐటీ ఇండస్ట్రీ. ట్రైన్ యాక్సిడెంట్స్ నివారించడంపై ఇండియన్ రైల్వే ప్రత్యేక దృష్టి పెట్టింది. ఇందుకు గాను అత్యాధునిక సాంకేతికతతో కూడిన ఆటోమేటిక్ ట్రైన్ ప్రొటెక్షన్ సిస్టమ్ను డెవలప్ చేసింది. దాని పేరే కవచ్. ప్రమాదాలను నియంత్రించడంలో దాని పనితీరు అద్భుతం. లోకో పైలట్ ఒకవేళ బ్రేకులు వేయడంలో విఫలమైతే కవచ్ వెంటనే అలర్ట్ అయి ట్రైన్ స్పీడ్ను కంట్రోల్ చేస్తుంది. ఏదైనా రైల్లో కవచ్ యాక్టివేట్ అయితే దానికి 5 కిలోమీటర్ల పరిధిలో ఉన్న ట్రైన్స్ అన్నీ ఎక్కడికక్కడే ఆగిపోతాయి. ఇందువల్ల యాక్సిడెంట్ అయ్యే ఛాన్స్ ఉండదు. సౌత్ సెంట్రల్ రైల్వే పరిధిలో 1460 కిలోమీటర్ల మేర రైళ్లలో ఇప్పటికే కవచ్ సిస్టమ్ అందుబాటులో ఉంది. త్వరలో దీన్ని మరింత విస్తరించనున్నారు. చూశారు కదా, ఇది రైలు ప్రమాదాలను నివారించే కవచ్ సిస్టమ్. ఈ అప్డేట్ నచ్చితే లైక్ చేయండి. ఫర్ మోర్ అప్డేట్స్ ఇన్ ఐటీ అండ్ టెక్నాలజీ ప్లీజ్ సబ్స్క్రైబ్ ఐటీ టీవీ గ్లోబల్ మీడియా.